唔好睇佢細部，實情風力勁過10號風球，超勁颶風。普通風扇仔，電耐用，風力弱到似焗爐風，成身仲黏黐黐。優鴻涼短風噴霧小風扇，唔單止風力大，專利超聲霧化，吹風體驗 Plus， 厘米細霧，吹上身冰冰涼涼，瞬間降溫。夏日戶外消暑，清爽加倍。14650轉無刷摩打，渦輪增壓設計，每秒18米超勁高速颶風，風力更大，範圍更廣。開機瞬時急爽降溫，熱氣傳燒。1到199段風速任 set， 柔風定強風話事，強風驅蚊。TV 出行更安心嘅，唔單止送風，仲可以噴霧保濕。戶外爆曬噴一噴，及時補水舒緩，好似皮膚比微雨輕撫咁舒服。室內秒變 mini 加濕器，舒緩皮膚乾燥感，超迷你。放包度，掛包上，叉足電可以由朝用到黑。返工通勤攤住涼，行街 shopping 隨身涼。去旅行必備消暑神器，出門帶住佢，邊度都係你嘅避暑區。優鴻涼短風噴霧小風扇。